เป็นภาพทางกลุ่มบ้านตะโนย อำเภอจอมทอง ตอนเช้าตอนบ่ายมื้อนี้พาฟังธรรมมาชม พามาชมน้ำพุงบ้านตะโนย อำเภอเต่างอย ตอนเช้ามื้อนี้ เป็นคนมาตั้งกี่ลูกเด้ ได้ นี่คุณลุงเพิ่นกำลังใส่เบ็ด ลุงเพิ่นขาดบ่ กำลังสานลุงเด้ ได้สะพานน้ำพุงวัดตะโนย มีคนมาเยี่ยมมาหยอก เดี๋ยวจะลุงได้นะ แต่ว่าพระเจ้ายังซ่อมลุงยังบ่แล้ว ปานพามาลงมาตอนบ่ายเนี่ย มาภาพบริเวณน้ำพุงบ้านตะโนย อำเภอเต่างอย น้ำแห้งแล้ว มันน้ำบ่ไหลปานใด แต่ว่าน้ำขุ่นนี่อย่าง เมื่อวานนี่ฝนตกนะ อยู่ทางภูบ้านม่วงคำ ตำบลด่านระหว่าง ทางภูกระติว แล้วฝนตกก็เลยทำให้น้ำขุ่น น้ำขุ่น ก็คือเป็นภาพน้ำพุงบ้านเต่างอย อำเภอเต่างอย ถ้ามาจากงานตลาดพระ บ้านเต่างอยในวังนกเลย เอาไปเอาภาพ ฝ่ายน้ำล้น บ้านเต่างอย มาร่วมมาชมกัน วันนี้น้ำขุ่น ต้องน้ำขุ่น น้ำขุ่น แต่ว่าน้ำก็แห้ง ให้มีคนตึกจิกจิลุกผู้เดียว ไปก็เป็นศาลา ศาลาริมน้ำพุง บ้านตะโนย อำเภอเต่างอย อันนี้ก็ยืนรอดินจาอยู่บริเวณสะพานน้ำพุง บ้านเต่างอย บรรยากาศก็ถ่ายจากมุมสูงมองลงไป มันมีเป็นใกล้นะ ยิงคนนึง ยืนเห็นน้ำจะลุ่มก็ได้ ก็ได้ยกย่อครับ ต้องแห้งมันเลยน้ำ เอาน้ำขุ่นมาเพิ่มเนาะ ปีนี้ฝนดีพี่น้อง แล้วก็เห็ดดอก เห็ดดอก เห็ดดอกเนี่ย ทางภูบ้านม่วงคำ ตำบลตาด ทางภูบ้านนาง ปีนี้เห็ดดอก คาดว่าสงสัยสิมีเห็ดเพาะออก ฝนตกตั้งแต่เดือน 5 เดือน 6 พี่น้อง ฝนตกแห้ง น้ำตกมาให้กันนา ปลาทำผสมไป ปลาผสมน้ำตกน้ำโตน แล้วก็น้ำขุ่น อยู่บริเวณน้ำพุง บ้านเต่างอย อำเภอเต่างอย กะทีมงานน้ำพุงน้ำสิใสเนี่ย ยายมือเพื่อน้ำสิใสได้ น้ำพุง เลิกแล้ว ใต้น้ำโตนนี่เลิกแล้ว เว้ย ตื้นเลย ตรงซ้ายมือนี่เป็นน้ำโตน น้ำวน